甘草自來甜，黃連依舊苦。一个朋友若來揣我，攏會講𪜶翁仔某代予我聽。𪜶開店賣魚櫥仔，逐月一个數鋪翁毋予某磕。𪜶翁真偏私，毋捌提錢轉來，無關心佇厝內人，連老爸仔嘛無欲插。伊做人新婦看袂落，共大官帶轉來厝內顧，予老大人有尊嚴來離開世間。雖罔𪜶翁無責任，伊猶原抱良善的心，盡力予家庭圓滿。俗語講，甘草自來甜，黃連依舊苦。佇歹的環境中間，有人猶是樂觀積極，若甘草，甜甜甘甘；嘛有人規世人怨嗟，毋捌脫出烏暗下溪的心神，若黃連，越煮活越愈苦。另外一个朋友嘛真開朗，看事看人袂先想對歹的去。伊的人生嘛有風影，總是甘草的本質原在。慣勢講好話，愛佮人交陪，共人鼓勵，予人溫暖。人的自然本質變無落來，咱是甘草抑是黃連，影響的毋但是別人，更閣較是本身。